10월의 첫 주말인 오늘 제주는 맑은 날씨를 보인 가운데 4만 8천여 명의 관광객이 찾아와 가을 정취를 즐기고 있습니다. 제주에는 어제도 관광객 4만 9천 명이 방문하는 등 이번 개천절 연휴에 17만 4천 명이 찾아올 것으로 예상되고 있습니다. 제주지방기상청은 휴일인 내일은 대체로 맑은 뒤 아침부터 구름이 많아지겠고, 아침 최저기온은 19도에서 21도, 낮 최고기온은 27도에서 29도의 분포를 보이겠다고 예보했습니다.